హలో గైస్, వెల్కమ్ టు ట్రీ మీడియా. ప్రజెంట్ మనం హమీది కన్ఫెక్షనర్స్ లో ఉన్నాం. హమీది కన్ఫెక్షన్ అనేది ఓల్డ్, 125 ఇయర్స్ నుంచి స్వీట్ షాప్ ఉంది. అసలు ఇది 125 ఇయర్స్ నుంచి ఎలా రన్ చేస్తున్నారు ఏంటి అనేది మనం కనుక్కున్నాం. అండ్ వీళ్ళకి అప్పుల్లో ఉన్న అప్పులు పాలిస్తున్న నిజాంలో వీళ్ళకి ఒక సర్టిఫికేట్ ఇచ్చారంట, ఒక గిఫ్ట్ లాంటిది ఒకటి ఇచ్చారంట. అదేంటి, దాని ప్రత్యేకత ఏంటి మనం కనుక్కుందాం. జైన్ భాయ్ అన్నారు. అస్సలాం వాలేకుమ్ జైన్ భాయ్. कौन सा जनरेशन में पहले बताइए हमको. हम मैं फोर्थ जनरेशन हूँ. फोर्थ जनरेशन में आप कौन स्टार्ट करे थे ये? ये हमारे ग्रेट ग्रैंडफादर स्टार्ट करे थे. उनका नाम मोहम्मद हुसैन था. ओके, मोहम्मद हुसैन गारु वील ग्रेट ग्रैंडफादर अंट वाले एस्टैब्लिश चेशारु. एंड ही इज अ फोर्थ जनरेशन. फोर्थ जनरेशन किड अन्नमाट. एंड भाई मैं सुना था कि आप निजाम साहब आपको एक सर्टिफिकेट दिए थे कि जौजी हलवा यहाँ पे फेमस बोलते. इज इट ट्रू? या ये सही बात है. और यहाँ पीछे सर्टिफिकेट हमारा ने हम डिस्प्ले में लगा के रखे. और अब उनको जौजी हलवा बहुत पसंद था. अच्छा अच्छा, आपके पास ही रहता था जौजी हलवा? हैदराबाद में काफी रहता था. हाँ, पूरे वर्ल्ड में हमारा नहीं है जौजी हलवा. सो अब राजन पालसना निजाम नवाब गारु वीलको सर्टिफिकेट इच्चारु. वील दग्गरे दोरिकिंदि हैदराबाद लो जौजी हलवा अनेदि. ओल्ल एक्कड दोरकदु, जस्ट वील दग्गरे दोरिकिंदि. सो आपके ग्रेट ग्रैंडफादर ने एस्टैब्लिश कराया. जी हां, वो तुर्की से आए थे. ताकर एस्टैब्लिश करे थे वो तुर्की का. जी हाँ, तुर्की का डिश जौजी हलवा. जौजी हलवा अनेदि तुर्की डिश. तुर्की डिश से वील ग्रेट ग्रैंडफादर हैदराबाद लो इंट्रोड्यूस चेशारु. ఆ హల్వా అనేది కింగ్ నిజాం గారికి చాలా బాగా నచ్చింది, అందుకే వీళ్ళకి సర్టిఫికేట్ అనేది ఇచ్చారు. సో ఇచ్చినప్పుడు భయ మై సునా థా కి అబ్బి అబ్ ఫలక్నామా ప్యాలెస్ పే సర్వ్ కర్తే బోల్కే సునా థా. ఈజీ ట్రూ? జీ హా, హమే అబ్బి భీ ఫలక్నామా ప్యాలెస్ మే సర్వ్ కర్తే. జీ, ఆర్ పర్సన్ తక్ భీ సర్వ్. పర్సన్ భీ ఏక ఆర్డర్ థా థా హమ్ సర్వ్ కరే फलकनामा पे. एवरी ऑर्डर पे सर्व करते हैं फलकनामा. जौजी हलवा एक ही सर्व करते हैं और कुछ भी सर्व? जौजी हलवा, शाही टुकड़ा और बहुत सारे मिठाई. Okay. हमारी एक मिठाई नहीं, हर मिठाई आपको. अच्छा. आप क्वालिटी हर मिठाई चेक करके बोल सकते हैं. अच्छा गाइस, फलकनामा पैलेस की मोन्न कूडा वीलु सप्लाई चेशारंट. इदि जौजी हलवा अनेदि वील दग्गर फलकनामा पैलेस की एप्पुडु स्वीट्स अनेदि वेल्तू उंटाय अन्नमाट. ఇప్పుడు వీళ్ళ దగ్గర ఉన్న ఐకానిక్ డిషెస్ గురించి మనం తెలుసుకుందాం. డిషెస్ వచ్చినాయి మన దగ్గర. సో ఏ డిషెస్ ఏంటి అనేది మనం తెలుసుకుందాం. అండ్ మనం టేస్ట్ కూడా చేద్దాం. బై పహలే డిషెస్ కదా, నామ్ బతావు. ఏ జౌజీ హల్వా హై? ఏ జౌజీ హల్వా గైస్? ఇది జౌజీ హల్వా అంట. ఏ కౌన్ సా? ఏ బాదాం హల్వా. ఏ బాదాం హల్వా? ఏ పూరన్ పూరి హై? పూరన్ పూరి. ఔర్ ఏ పిస్తా హల్వా? ఏ పిస్తా హల్వా. ये टॉप जौजी है, स्पेशल जौजी है. टॉप जौजी, स्पेशल जौजी. इसे इसे क्या फर्क? मतलब इसमें ज्यादा ड्राई फ्रूट्स रहते हैं, जाफरान. और इसमें इक्कुवा ड्राई फ्रूट्स होते हैं. ओके, और लड्डू है. लड्डू उसमें भी जाफरान डालते हैं ना? हाँ, जाफरान, असली घी जाफरान. ओके ओके, अशरफी है ये. बादाम की अशरफी, बादाम से बनती है. बादाम से ये कॉइन जैसा है ना? हाँ, लिखा है. ये हैदराबाद का पुराना कॉइन है. अच्छा, ये हैदराबाद ओल्ड कॉइन अंडर है. इसी हैदराबाद जब कंट्री थी जब का कॉइन है. हैदराबाद ఒకప్పుడు కంట్రీ అంటే అప్పుడు కాయిన్ అంట. ఇది అంటే ఆ కాయిన్ ఆ సింబల్ బాదం మీద వేశారు. ఓకే, యే హే అరేబియన్ డిష్ బక్లావా. ఏ బక్లావా? ఇది బక్లావా గైస్. సో ఓకే గైస్, ఫస్ట్ మనం జౌజీ హల్వా టేస్ట్ చేయాలి. పహలే జౌజీ హల్వా బై ఏ ప్రైస్? जौजी हलवा, ये जौजी हलवा है. ये पूरा बादाम डाल रहा है. हाँ, बादाम, जाफरान, घी. अच्छा, फर्स्ट जौजी हलवा गाइस. असली घी टेस्ट आ रहा मेरे को. हाँ, स्वच्छम नई अभी फ्लेवर वस्तु ना जाफरानी फ्लेवर आ रहा था. जाफरानी, जाफरानी फ्लेवर स्वच्छ స్వచ్ఛమైన ఫ్లేవర్ వస్తుంది. ఘీ ఫ్లేవర్ ఎక్కువ ఉంది ఇందులో. ఫర్ నెక్స్ట్ కోసం భయ్యా, ఏ టాప్ జోజీ లీజియా. ఏ టాప్ జోజీ? ఇస్కో జోజీ హల్వే కో హమాకు బనానే మే 8 to 10 hours లగ్తే హమాకు పర్ డే. 8 to 10 hours? 10 hours లగ్తే హమాకు. 10 hours ఇస్కో బనానే ఔర్ ఇస్కో బనానే? దోనో బనానే. ఇస్కో జ్యాదా టైమ్ లగ్తా హై. ఇస్కో జ్యాదా టైమ్ లగ్తా హై. బాదాం పిస్తా ఔర్ ఓకే జ్యాదా హోతా హై. జోజీ హల్వా లో టాప్ జోజీ అంట ఇది. అంటే ఇందులో ఎక్కువ డ్రై ఫ్రూట్స్ ఎక్కువ ఉండేది, జాఫరాన్ ఎక్కువ ఉండేది, ఘీ నెయ్యి ఎక్కువ వేస్తారంట ఇందులో. సో మనం టేస్ట్ చేద్దాం. మై సునాకి ఏ ఫలక్నామా ప్యాలెస్ ఏ ఫలక్నామా ప్యాలెస్ కు సప్లై అవుతాయి. సో టాప్ జౌజీ అనేది ఫలక్నామా ప్యాలెస్ కి ఎక్కువ వెళ్ళిద్దంట. ఇదే టాప్ జౌజీ.
ఒకసారి టేస్ట్ చేద్దాం. ఇదే బాగుంది, ఇదే అచ్చా, ఇదే అచ్చా, ఇదే ఇదే చాలా బాగుంది. అబ్జర్వ్ నెక్స్ట్ బాదం కా హల్వా. ఏ బాదం కా హల్వా దీని దగ్గర, ఇది బాదం కూడా, బాదం హల్వా కూడా ఉంది, జౌజీ హల్వాతో పాటు బాదం హల్వా కూడా ఉంది దీని దగ్గర. మొత్తం జాఫ్రాన్ వేసారు ఇక్కడ. నెయ్యి గైస్ మొత్తం గీసే బరాబర్ దేశీ యొక్క ఫ్లేవర్ ఆ బాదం, బాదం జాఫ్రాన్, జాఫ్రాన్ డ్రై ఫ్రూట్స్ డ్రై ఫ్రూట్స్ బాదం పలుగులు నాకు నోట్లో తెలుస్తున్నాయి. సో భయ్ ఆప్కే పాస్ కౌన్ సా జౌజీ హల్వా ఏకి ఆప్ ఇంట్రోడ్యూస్ కరే ఔర్ కుచ్ హల్వా నయే నయే డిషెస్ భీ ఇంట్రోడ్యూస్ కరే. జౌజీ హల్వా హై, బాదం కా హల్వా హై, పిస్తా హల్వా హై, అచ్చా, ఔర్ అష్రఫీ హై, లడ్డూ హై హమాకనే. కితనే ఐటమ్స్ హై తుమ్హారే పాస్? హమాకనే 200 ప్లస్ ఐటమ్స్ హై. ఓకే ఓకే. హమాకనే నామ రఖే కే లడ్డూ, అచ్చా అచ్చా, జో నేమింగ్ సెరమనీ కే లడ్డూ రహతే, అచ్చా అచ్చా, ఔర్ షాదీ మే దూసరే ఒకేజన్స్ పే లోగ్ ట్రేస్ బనా కే లేక్ జాతే. జీ జీ జీ. సో గైస్ వీళ్ళ దగ్గర 200 ప్లస్ ఐటమ్స్ ఉన్నాయంట, లడ్డూ నుంచి, షాయి తుకడా నుంచి, జౌజీ హల్వా నుంచి, బాదం హల్వా నుంచి, ఇంకా ఎన్నో ఉన్నాయంట. అది ఇంకా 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 మనం తెలుసుకున్నాం భయ్. అబ్బి ఓయి క్వాలిటీ క్వాలిటీ అని మెయింటైన్ కర్లేదు యార్, బీచ్ బీచ్ మార్ కుచ్ మోడిఫికేషన్ కరే జౌజీ హల్వా మే జో వో క్వాలిటీ థి ఆర్ ఆజ్ బి వో క్వాలిటీ హై, కోయి కాంప్రమైజ్ నహీ హువా. అప్పటి నుంచి ఇప్పటి దాకా సేమ్ అదే క్వాలిటీ మెయింటైన్ చేస్తున్నారంట వీళ్ళు. సో భయ్ మేరకు ఎక్ డౌట్ థా కి అబ్ బడే బడే నిజాం నవాబ్స్ కే ఫ్యామిలీ కు షాదీస్ కు అభి సర్వ్ కర్తే బోల్ కే సునా థా. అబ్ జో నిజాం నవాబ్ కే లోగ్ బాహర్ హై అమెరికా, కెనడా, లండన్, అచ్చా, అభి భీ హమారా ఇంపోర్ట్ హోతా, రోజ్ ఇంపోర్ట్ హోతా, అచ్చా, ఎక్స్పోర్ట్ పురా బాహర్ ఆల్ ఓవర్ ద వరల్డ్ వో హోతా. ఇస్కి షెల్ఫ్ లైఫ్ ఏక్ మహీనా హై, ఏక్ మహీనా హై. సో గైస్ వీళ్ళ షెల్ఫ్ లైఫ్ జౌజీ హల్వా అనే ఒక షెల్ఫ్ లైఫ్ 1 మంత్ దాకా ఉందంట. రూమ్ టెంపరేచర్, రూమ్ టెంపరేచర్, రూమ్ టెంపరేచర్ లోనే 1 మంత్ ఉండిందంట జౌజీ హల్వా. అండ్ ఇది ఆల్ ఓవర్ ద వరల్డ్ అనేది ఎక్స్పోర్ట్ చేస్తారంట. అబ్బి అబ్బి సర్వ్ కర్తే అబ్బి ఆతే లోగ్ లేకే జాతే హమారే పాస్ ఇస్సే కొలాబరేషన్ హై జీ ఇంపోర్ట్ ఎక్స్పోర్ట్ కంపెనీస్ హై వో లేక్ జాకే దేతే హై. అచ్చా అచ్చా, ఇంపోర్ట్ ఎక్స్పోర్ట్ కంపెనీస్ తో వీళ్ళకి కొలాబరేషన్ ఉందంట. సో అందుకనే వీళ్ళకి ఎక్స్పోర్ట్ ఎక్కువ జరిగిందంట ఆల్ ఓవర్ వరల్డ్ లో. అందులో ఇది 1 మంత్ షెల్ఫ్ లైఫ్ ఉన్న వల్ల ఇంకా ఎక్కువ ఎక్స్పోర్ట్ చేస్తారంట. ఇదే జౌజీ హల్వా ఐకి బేసి ఆర్ కుచ్ బాదం లో ఇసబి చేస్తారు. లడ్డూ హై, జౌజీ హల్వా హై, బాదం హల్వా హై, ఇన్కి షెల్ఫ్ లైఫ్ జ్యాదా హై. ఓకే ఓకే. మై అబ్ ముజె డౌట్ థా కి అబ్ బాదం హల్వా హై, జౌజీ హల్వా హై, అబ్ పూరా ఏక కార్ఖానా మే కర్తే ఔర్ కుచ్ ఫ్రాంచైజ్ దియే థే? नहीं नहीं, फ्रेंचाइजी नहीं, सब हमारा ही ब्रांच है, सब 5 ब्रांचेस है हमारे. ओके. एक नामपल्ली मेन ब्रांच, ओके, फिर मौजम जय मार्केट मेन ब्रांच, वो मेन ब्रांच, हाँ, नामपल्ली आगे थोड़ा आगे, उसके बाद ये हैबिट्स, उसके बाद एनएमडीसी, उसके बाद जुबली हिल्स. बंजारा हिल्स पे न्यूली लॉन्च कर रहे हैं, मैं सुना था एग्जिट पे. बंजारा हिल्स में अब खुलने वाली है, केबीआर पार्क के सामने. केबीआर వీళ్ళ దగ్గర మొత్తం 5 బ్రాంచెస్ ఉన్నాయి. ఇప్పుడు 6th బ్రాంచ్ ఓపెన్ చేస్తున్నారు బంజారా హిల్స్ కేబిఆర్ పార్క్ ఆపోజిట్ లో. సో భయ్ ఏకే డిష్ ఆప్ ఎక్స్ప్లెయిన్ కర్ సకతే ఆప్ కో క్యా క్యా ఆప్ కో మెయిన్ ఫేమస్ డిషెస్ ఆప్ ఎక్స్ప్లెయిన్ కర్నే సకతే? సో గైస్ వీళ్ళ మెయిన్ ఐకానిక్ డిష్ అనేది మనం చూపిస్తారు, అది టేస్ట్ చేద్దాం ఎలా ఉంది. దాన్ని మెయిన్ ఐకానిక్ డిష్ ఆప్ జౌజీ హల్వా, జౌజీ హల్వా జో నిజాం సాబ్ కు పసంద్. నిజాం సాబ్ కి వీళ్ళకి బాగా ఇష్టమైంది జౌజీ హల్వా, అందుకని వీళ్ళకి సర్టిఫికేట్ అనేది ఇచ్చారు. ఓ నామ్ కైసాయా భయ్? హమీదీ బోల్తే హమీదీ నిజాం హమే అవార్డ్ కరే ఉన్నా, ఓ సర్టిఫికేట్ మే లిఖా హువా హై. అచ్చా, వో హమారా మిఠాయి 125 1882 మే దూసరా నామ్ థా. ఓకే, తో వో నిజాం బులాయే ఉన్కో మహల్ మే బులాకర్ ఉన్కో బహుత్ పసంద్ ఆయా బోల్కర్ తారీఫ్ కరే. ఓకే, తారీఫ్ కర్కర్ ఉన్కో యే నామ్ అవార్డ్ కరే. 1882 మే అవార్డ్ ఆయా, అవార్డ్ ఆయా, ఉస్సే పెహలే సే దుకాన్ హై, ఉస్సే పెహలే సే. గైస్ 1882 ముందుంచి స్వీట్ షాప్ ఉందంట. 1882 లో నిజాం గారు అది హల్వా జౌజీ హల్వాని టేస్ట్ చేసిన తర్వాత వీళ్ళకి సర్టిఫికేట్ ఇచ్చారంట 1882 లో. అబ్ 25 ఇయర్స్ ప్లస్ ఫోర్ అబ్బు, 125 ఇయర్స్ ప్లస్ ఫోర్ ఆయాస్, 125 ఇయర్స్ ప్లస్. అబ్బి వైస్ క్వాలిటీ మెయింటైన్ కరే, అది భీ వై క్వాలిటీ. అబ్ జో పెహలే హమారా కస్టమర్ ఏక్ బార్ ఆ గయా తో ఫిర్ జాతా నహీ. ఓకే, ఔర్ ఆప్కో జౌజీ హల్వా నామ్ దూసరి జగా దిఖేంగా మగర్ యహాన్ కా టేస్ట్ కహీ నహీ ఆయేగా. ఓకే, జౌజీ హల్వా ఒక్కసారి కస్టమర్ వీళ్ళ దగ్గరకు వచ్చి టేస్ట్ చేస్తే అంట అది మళ్ళీ మళ్ళీ తినాలనిపించి మళ్ళీ మళ్ళీ వస్తారంట. జౌజీ హల్వా అనేది వీళ్ళ దగ్గర ఉండిందంట, ఇండియాలో ఎక్కడ దొరకదు అంటున్నారు. ఇఫ్ దొరికినా గానీ జౌజీ హల్వా వీళ్ళ దగ్గర ఉన్న టేస్ట్ ఇంకెక్కడ దొరకదు అంటున్నారు. ఇది ఆ బోర్లైకి అభి బోలైతే
जोजी हलवा आपके पास ही रहता और कुछ लगाए तो टेस्ट फर्क हो जाता बोले थे। वो रेसिपी हमारे जनरेशन से ही हमारे ही फैमिली में पास डाउन होते हुए आ रही है। अच्छा, किसी के पास नहीं है? आपके ग्रैंड ग्रैंडफादर से वही से कंटिन्यू होते आ रहा है। अच्छा अच्छा, वाला ग्रैंड ग्रैंडफादर नीचे अदे टेस्ट अदे क्वालिटी మెయింటైన్ చేసుకుంటా వస్తున్నారంట, అందుకే ఇన్ని ఫైవ్ బ్రాంచెస్ మెయింటైన్ చేస్తాం అని అంటున్నారు. నెక్స్ట్ క్లోజర్ టెస్ట్ కదా, పిస్తా హల్వా. పిస్తా హల్వా అక్కడ బాస్ హరేక్ ఐటమ్ తో హల్వా దయా. బాదం హల్వా, జౌజీ హల్వా, పిస్తా హల్వా, డ్రై ఫ్రూట్స్ కే హల్వా హై హమారా, క్యూంకి ఉస్కో దూధ్ మే పకాతే హై. హా, వో జ్యాదా పకాతే హై, పకాతే హై ఉస్కో ఫిర్ పూరా ఇన్ దగ్గర డ్రై ఫ్రూట్స్ హల్వా ఎక్కువ నడుస్తాంట, ఎక్కువ అదే చేస్తారంట, ఎందుకంటే పాలతో చేస్తారు కదా ఒక్కొక్క హల్వా, అందుకని ఎక్కువ నడుస్తాయి అంట. అందుకని వీళ్ళు దేశీకి స్వచ్ఛమైన నెయ్యి వేస్తారు అంటే నెయ్యి అనేది జాఫ్రేన్. పిస్తా హల్వా, పిస్తా ఫ్లేవర్ ఆ రా మీకు, పిస్తా ఫ్లేవర్ వస్తుంది, పిస్తా ఫ్లేవర్ క్రంచెస్ అదే చాపే హే పూరా, పిస్తా హే పూరా. और नेक्स्ट कौन सा ट्राई करूं? और ये पूरन पूरी है, ये पूरन पूरी गाइस, ये पूरा जाफरान है, पूरा जाफरान है, पूरन पूरी है, ये मतलब जाफरान ही होंगे, ये ऐसे ही खाना पड़ता है। हाँ, ऐसे पूरा घी आ रहा मुंह में। हाँ, मतलब नहीं है, घी पे ज्यादा फोकस कर रहे थे ना, अबे घी का फ्लेवर ज्यादा आ रहा है, जाफरान का फ्लेवर आ रहा, क्योंकि हम लोग ओरिजिनल यूज करने के वजह से अब कलर और उसका टेक्सचर ज्यादा फील होता है उसका। वीलो स्वच्छ में नहीं यूज చేస్తారు కాబట్టి ఆ కలర్ గాని ఆ ఫ్లేవర్ గాని ఎక్కువ ఉండిది అని అనుకుంటారు. अब क्वेश्चंस वो एक है तो कड़वा ऐसा ऐसा दिखता ना, अलग डिफरेंट फ्लेवर आता है इसमें, आपको बिल्कुल ऐसा टेम्पटेशन जो आता है, स्वाद मिल रहा है। अच्छा, स्वाद मिल रहा है, एक डिफरेंट फ्लेवर अलग आता है, अलग आ रहा है। और ये क्या हुआ, ये अशरफी बादाम, अशरफ बादाम अशरफ, ये मतलब जाफरान है उनके दिन में था बादाम अशरफी। ये बादाम का ये दो सिमिलर होने दिख रहा, बादाम का हलवा ये मतलब ये बादाम से बना हुआ ना, सो इसलिए थोड़ा अच्छा दिख रहा బాదం అష్టఫ్. ఇది కూడా చాలా బాగుంది, బాదం మొత్తం జాఫరాన్. ఏ ఘీసే బనాతే ఏ ఘీ రాత హమాకన ఆయిల్ నీ యూస్ కర్తే దగ్గర ఆయిల్ యూస్ చేయరు, ఓన్లీ ఘీ ఆప్ ఘర్ మే బనాతే ఘీ నహీ హమ హమారా కా హమారా ఘీ రాతా హై, ఖుదో నే బనాతే హై, వహీ మే పూచ్ రహా హూం, ఖుదో నే బనాతే హై, ఔర్ కుచ్ క్యా అలగ్ క్యాటరింగ్ వైసా కుచ్ దేతే హై, నహీ హమారా హీ రాతా సబ్, సబ్కో ఘీ దూధ్ హమారా హీ రాతా సబ్, घी मतलब वील्ले उंडेदंडा बाइट नुंचि एक्कड तीसा कुछ भी मिलावट नहीं रहता, उसमें डालना और कुछ डालते हैं, कुछ भी नहीं डालते हैं। अच्छा, मतलब प्योर घी उंडेदंडा वील्ले दर। और ये क्या हो, ये कौन सा लड्डू है? ये मोती बूंदी का लड्डू है, मोती बूंदी का, इसमें भी जाफरान है, जाफरान घी, बादाम, पिस्ता, काजू, किशमिश, पूरा मतलब ड्राई फ्रूट्स में, पूरा ड्राई फ्रूट से भरा हुआ, ड्राई फ्रूट से रहता है, ओके, ड्राई फ्रूट फीलिंग। ये आप सेरेमनीज में, नेमिंग सेरेमनी में रखते हैं? अच्छा अच्छा अच्छा, ओके, अच्छा मालूम हुआ। अंटे अन्नप्रसन्न की पेर पड़ता है कदा, दाखी लड्डू अने यूज एंगेजमेंट को भी यूज करते हैं, एंगेजमेंट। अच्छा अच्छा, अदे अंट एंगेजमेंट्स की नामकरण చేసేటప్పుడు అలాంటప్పుడు ఈ లడ్డు అనేది బాగా తీసుకుంటారంట, ఓకే। టేస్ట్ అచ్చా ఏ బాయ్, హా డిఫరెంట్ టేస్ట్ ఏ పురే, టేస్ట్ ఇది ఇంకా చాలా బాగుంది, ఇది గీతా చేశారు కదా, నాకు డ్రై ఫ్రూట్స్ అచ్చా లాగా ఉంది, హా ఓకే ఓకే। ఔర్ ఏ ఏ బోర్ బఖలావా హై, ఏ అరేబియన్ డిష్ హై, మైబి సే టర్కిష్ కా బి, ఓ అరేబియన్ గల్ఫ్ కంట్రీస్ పురే వో ఆతే, వో బహార్ కే సైడ్ ఐసే పురే డ్రై టైప్ బఖలావా హై, ఓకే, వో ఫేమస్ హై బహార్ కా, ఓకే ఓకే। ఏ పూరా ఏ బి డ్రై ఫ్రూట్స్ ఆర్ డ్రై పిస్తా భరావా హై అందర్ పూరా, మొత్తం పిస్తా తో ఫిల్ చేశారంట, ఇది డ్రై ఫ్రూట్ ఐసే ఖాతేనా ఏ, హా ఐసే, మొత్తం పిస్తా ప్యూర్ పిస్తా హై ఇస్మే, పూరా పిస్తా బీచ్ మే మై ఆప్కే పాస్ టేస్ట్ కరే బాద్ మేరే కో ఏక్ మెహ్సూస్ హువా కి ఆప్కే పాస్
घी का फ्लेवर ज्यादा आ रहा, जाफरान ज्यादा है, जाफरान ज्यादा है और ड्राई फ्रूट ज्यादा, ड्राई फ्रूट ज्यादा है। वील దగ్గర ఏంటంటే మెయిన్ ప్యూర్ నెయ్యి జాఫ్రాన్ చేశారు అండ్ డ్రై ఫ్రూట్స్ ఎక్కువ ఎక్కువ ఉన్నాయి, ఈ త్రీ ఎక్కువ ఉన్నాయి, इसलिए आपका फेमस 100 ईयर से मेंटेन कर रहा है। हमारी यही ये मिठाई है, तो अभी तो मैं यहाँ पे रखूंगा तो आपको फुल हो जाएंगे, आप वीडियो लंबी हो जाएंगे। ओके, मगर हमारे पूरे मिठाई आप कहीं की भी खाओ, फिर आप यहाँ की खाओ, आप यहाँ से आके लेना, फिर हर जगह की मिठाई भूल जाना। ఇంకా టేస్ట్ చేయాల్సింది ఇంకా చాలా ఉంది, మీరు ఒకసారి రండి, ఒకసారి టేస్ట్ చేయండి, మళ్ళీ మళ్ళీ ఇక్కడికే వస్తారు అంటారు, ఒకసారి మీ దగ్గర ఉన్న డిషెస్ మొత్తం చేసి మొత్తం ఫిల్ అయిపోయింది, వీడియో ఇంకా లెంత్ పెరిగింది అంటారు జైన్ భాయ్. मेरे को ये अच्छा लगा, ओ जी फलकनामा पैलेस में यहाँ पे ज्यादा जर्सी है, टॉप जर्सी, टॉप जर्सी वील दर ना, टॉप जर्सी चला बहुत इधे फलकनामा पैलेस वील दर। सो रही हमीदी कन्फेक्शनर्स की रही मोजम शे मार्केट आपोजिट लो जर्सी हलवा फस्ट मेन अदार ट्रई चे चला बहुत अभी 125 इयर्स नीचे अदे मेटा अभी नाट ए जो अभी अलागे मेटन टेस्ट को। సో ఇలా ఇలాంటి వీడియోస్ వస్తుంటే చూస్తుండండి ట్రీ మీడియా.